পয়লাউ আল্লায় আসমান আর দুনিয়া পয়দা করলা। দুনিয়ায় নিরাকার আর খালি আছিল। গইন পানির উপরে পুরা আন্দাইর আছিল। আল্লার রুহ এর উপরে চলাচল করতা। বাদে আল্লায় ফরমাইলা, "পোহর অউক।" আর পোহর অইলো। আল্লায় দেখলা, পোহর বালা। তাইন আন্দাইর থাকি পোহররে আলগা করিয়া এর নাম রাখলা দিন, আর আন্দাইরর নাম রাখলা রাইত। হাইঞ্জা গেলো, বিয়ানও গেলো, ইকটা অইলো পয়লা দিন। বাদে আল্লায় ফরমাইলা, "পানির মাঝে গম্বুজর লাখান ফাক জাগা অউক, আর পানি দুই ভাগ অইযাউক।" আর আল্লায় ফাক জাগা পয়দা করিয়া তলর আর উপরর পানি আলগা করলা, আর অউলা অইলো। আল্লায় গম্বুজর লাখান যে জাগা বানাইলা, তার নাম রাখলা আসমান। হাইঞ্জা গেলো, বিয়ানও গেলো, ইকটা অইলো 2 নম্বর দিন। এর বাদে আল্লায় ফরমাইলা, "আসমানর তলর হকল পানি এক জাগাত দলা অউক, আর হুকনা জাগা দেখা যাউক।" আর অলা অইলো। আল্লায় হুকনা জাগার নাম রাখলা জমিন। আর জমাইল পানির নাম দরিয়া। তাইন দেখলা ইতা বালা। বাদে আল্লায় ফরমাইলা, "জমিনো ঘাস ফলউক, আর হকল জাতর বীজআলা লতাপাতা গাছ-বিরিকর জনম অউক।" আর জমিনর উপরে হকল জাতর ফলর গাছও অউক, এরা নিজর জাত মতো ফল ধরবো, আর ফলর মাঝে যারযির বীজও থাকবো। আর অলা অইলো। জমিনো ঘাস ফলিলো, হকল জাতর বীজআলা লতাপাতা গাছ-বিরিক জন্মিলো, জমিনর উপরে হকল জাতর ফলর গাছ অইলো, যেতায় যারযির জাত মতো ফল ধরে, হি ফলর মাঝে যারযির বীজও আছে। আল্লায় দেখলা, ইতা বালা। হাইঞ্জা গেলো, বিয়ানও গেলো, ইকটা অইলো 3 নম্বর দিন। বাদে আল্লায় ফরমাইলা, "আসমানর মাঝে অলা চেরাগ অকল অউক, যারা রাইত থাকি দিনরে আলগা করে। ইতা আলগা আলগা দিন, ঋতু আর বছরর নিশানা অইবো। আসমান থাকি তারা দুনিয়ার উপরে ফর দিবো।" অউলাউ অইলো। আল্লায় দুইটা বড় চেরাগ বানাইলা, এর মাঝে বড়টারে দিনর উপরে বাদশাই করার লাগি, আর হুরুটারে রাইতর উপরে। ইতা ছাড়া তাইন তেরা অকলও পয়দা করলা। তাইন এরারে আসমানর মাঝে বওয়াইলা, যাতে তারা দুনিয়াত ফর দেয়। এরা দিন আর রাইতর উপরে বাদশাই করে, আন্দাইর থাকি ফররে আলগা করে। আল্লায় দেখলা, ইতা বালা। হাইঞ্জা গেলো, বিয়ানও গেলো, ইকটা অইলো 4 নম্বর দিন। বাদে আল্লায় ফরমাইলা, "পানির মাঝে জানদার অকল ফালে ফালে ভরি যাউক।" আর দুনিয়ার উপরে আসমানর মাঝে পাখিন উড়উক। আর আল্লায় দরিয়ার বিরাট জানদার অকল আর পানির মাঝে ফাল বান্দিয়া ঘুররা হকল জাতর জানদার পয়দা করলা। আর হকল জাতর পাখিও পয়দা করলা। তাইন দেখলা ইতা বালা। তাইন তারা হকলরে অউ লাখান বরকত নাজিল করলা, "তুমরা ফলআলা অইয়া বাড়ো আর দরিয়ার পানি ভরি যাও। দুনিয়ার মাঝে পাখি অকলও বাড়উক।" হাইঞ্জা গেল, বিয়ানও গেল। ইকটা অইলো 5 নম্বর দিন। এর বাদে আল্লায় ফরমাইলা, "মাটি থাকি অলা জানদার অউক, যারার নিজর জাত অকলরে বাড়াইবো। এরার মাঝে ফালা হেমান, ফুক-জুক আর জংলি জানোয়ার অকলও।" অউলা অইলো। আল্লায় দুনিয়ার মাঝে হকল জাতর জংলি জানোয়ার, ফালা হেমান আর মাটির মাঝে বুকে চলরা জানদার বানাইলা। তাইন দেখলা ইতা বালা। এর বাদে আল্লায় ফরমাইলা, "আও, আমরার সুরতে, আমরার লগে মিল রাখিয়া মানুষ বানাই।" তারা দরিয়ার মাছ, আসমানর পাখি, জানোয়ার, মাটির মাঝে বুকে চলরা জানদার, আর আস্তা দুনিয়ার উপরে বাদশাই করউক। তাইন তান নিজর সুরতে মানুষ পয়দা করলা, এক্কেরে নিজর মতো করি পয়দা করলা। পয়দা করলা বেটা আর বেটি। আর তারারে বরকত নাজিল করিয়া কইলা, "তুমিতাইন ফলআলা অইয়া বাড়িয়া দুনিয়ায় ভরি যাও, দুনিয়ারে শাসন করো, আর দরিয়ার মাছ, আসমানর পাখি, মাটির উপরে চলরা হকল জানদারর উপরে বাদশাই করো।" এর বাদে আল্লায় ফরমাইলা, "হুনো, দুনিয়ার উপরর হকল জাতর বীজআলা গাছ বিরিখ আর হকল জাতর ফলর গাছ, যারার নিজর জাত মতো ফল ধরে, যার ফলর মাঝে তারার নিজর বীজ আছে, ইতা হকলতা আমি তুমরার খানির লাগি দিলাম। দুনিয়ার প্রত্যেক জানোয়ার, আসমানর পাখিন, মাটির মাঝে বুকে চলরা জানদার, ইতা হক্কল জানদারর খানির লাগি আমি হকল লতা-পাতা আর ঘাস দিলাম।" অউলা অইলো। আল্লায় তান পয়দা করা হকলতা দেখলা। ইতা হকলতাউ খুব বালা অইছে। হাইঞ্জা গেল, বিয়ানও গেল। ইকটা অইলো 6 নম্বর দিন। অউ লাখান আসমান জমিন আর এর মাজর হকলতা পয়দা করা শেষ অইলো। আল্লায় ই হকল কাম শেষ করিয়া হারলে 7 নম্বর দিন আরাম করলা। তাইন ই দিন আর কুন্তা পয়দা করলা না। অউ 7 নম্বর দিনরে বরকত নাজিল করিয়া পাক দিন করলা। তান হকলতা পয়দা করা শেষ করি তাইন অউ দিন জিরাইলা।